బ్రక్సిజం అంటే ఏంటి? చాలా మందికి నిద్రలో పళ్ళు కొరికే అలవాటు ఉంటుంది. దీన్నే బ్రక్సిజం అంటారు. అసలు ఎందుకు వస్తుంది? స్ట్రెస్ ఎక్కువైనప్పుడు లేదా కోపం ఎక్కువగా వచ్చినప్పుడు పళ్ళు కొరుకుతూ ఉంటాము. పాన్ గుట్కా నవిలే వాళ్ళల్లో కూడా బ్రక్సిజం ఎక్కువగా వచ్చే ఛాన్సెస్ ఉంటాయి. ఇది జెనెటిక్గా కూడా వస్తుంది. సో మీ ఫ్యామిలీ మెంబర్స్లో ఎవరికైనా బ్రక్సిజం ఉంటే మీకు కూడా వచ్చే ఛాన్సెస్ ఉంటాయి. బ్రక్సిజం ఉన్న వాళ్ళల్లో పళ్ళు బాగా అరిగిపోయి ఉంటాయి. సో ఏం తిన్నా తాగినా సెన్సిటివిటీ వస్తుంది. సివియర్ బ్రక్సిజం ఉన్న వాళ్ళల్లో మజిల్ పెయిన్, జాయింట్ పెయిన్, ఇయర్ పెయిన్ కూడా వస్తాయి. దీనికి ట్రీట్మెంట్ ఏంటి అంటే నైట్ గార్డ్ అని ఉంటుంది. ఈ నైట్ గార్డ్ నైట్ టైం పెట్టుకొని పడుకోవాలి. దీన్ని పెట్టుకోవడం వలన టీత్ మీద ప్రెషర్ ఎక్కువ పడకుండా డ్యామేజ్ కంట్రోల్ అవుతుంది.